네, 안녕하세요, 여러분. 시를 읽어주는 남자의 적초로입니다. 오늘은 겨울길가에서라는 시를 읽어드리겠습니다. 겨울길가에서 정초로. 창백한 하늘이 추위에 얼어 유리창처럼 깨져버리더니 이내 눈이 되어버립니다. 쓸쓸한 산마루에도 앙상한 나뭇가지에도 내려와 집을 짓습니다. 처마에는 물구나무를 한 고드름이 예처롭게 하늘을 바라보고 장독대는 하얀 털실로 짠 옷을 입고 겨울을 보내려 합니다. 겨울 길가에 아침 일찍 당신이 새겨놓은 발자국이 언제 다시 오려나 우두커니 바라보다 그만 눈사람이 되었습니다. 외로움의 가을이 가고 황량한 겨울이 왔습니다. 산에는 아무것도 남아있지 않습니다. 낙엽도 사위어지고 하늘은 창백한 모습으로 이 겨울을 견디어 갑니다. 계절의 마지막인 겨울, 어쩌면 계절의 시작인지도 모르겠습니다. 보리는 겨울을 지내야 싹이 난다고 합니다. 이 모진 겨울이 가면 우리에게 봄은 손님처럼 온답니다. 겨울 길가에서 정초로. 창백한 하늘이 추위에 얼어 유리창처럼 깨져버리더니 이내 눈이 되어버립니다. 쓸쓸한 산마루에도 앙상한 나뭇가지에도 내려와 집을 짓습니다. 처마에는 물구나무를 한 고드름이 예처롭게 하늘을 바라보고 장독대는 하얀 털실로 짠 옷을 입고 겨울을 보내려 합니다. 겨울 길가에 아침 일찍 당신이 새겨놓은 발자국이 언제 다시 오려나 우두커니 바라보다 그만 눈사람이 되었습니다. 네, 오늘은 겨울 길가에서라는 시를 읽어드렸습니다. 감사합니다.